세상과 다시 마주친다. 나를 씻고 내려놓는다. 내일을 위해 오늘 사는 거다. 오늘 하루도 무사히 세상이라는 전쟁터에 부대 끼면서 생존한다. 그게 오늘은 내일보다 간다. 세상 안에 가간다. 오늘 난 나를 찾을 거다. 자, 여러분 즐거우십니까? 즐거우신 분들만 함성 한번 질러볼까요? 난 나를 씻고 내려놓는다. 내일을 위해 오늘 사는 거다. 오늘 하루도 무사히 세상이라는 전쟁터에 부대 끼면서 생존한다. 그게 오늘은 내일보다 온다. 사랑이 내게 온다. 내가 그토록 기다렸던 오늘 하루도 무사히 세상이라는 전쟁터에 부대 끼면서 생존한다. 그게 오늘은 내일보다 간다. 세상 안에 가간다. 나는 화끈한 남자다. 나는 화끈한 남자다. 나는 남자다. 감사합니다. 여러분 정식으로 인사부터 올리겠습니다. 반갑습니다. 김희재입니다. 안녕하세요. 제12회 태고 문화축제 개최를 진심으로 축하드립니다. 아유 감사합니다. 재밌게 즐기셨어요? 잘 기다리고 계셨어요? 아침부터 정말 고생 많으셨습니다. 여러분 추우시죠? 괜찮으세요? 전 깜짝 놀란 게요, 김희재가 첫 번째 노래 나는 남자다 불렀는데 앞에 정말 우리 높으신 스님분들께서 환하게 아주 인자하게 웃으시면서 김희재를 맞이하셔가지고 진심으로 다시 한번 감사드립니다. 감사합니다. 여러분들께 조금이나마 좀 따뜻한 시간, 즐거운 시간 선물해드리고 돌아가도록 하겠습니다. 혹시라도 노래를 듣다가 추우시면 손을 한번 높이 들어주세요. 그러면 이제 그만하라는 뜻으로 알고 제가 후딱 노래 몇 곡만 하고 가도록 하겠습니다. 우리 앞에 가수분들 몇 곡씩 하고 집에 가셨어요? 네? 10곡을 불렀어요? 그 가수 누구예요? 제가 아까 제일 처음부터 와서 기다렸는데 3곡씩 부르고 가시잖아요? 아니에요? 우리 시민 여러분들 안 될 거예요. 스님 가수분들 3곡씩 부르고 가셨지요? 5곡 불렀다고요? 스님 저한테 뻥치셨어요. 5곡 부르고 갔다고 하시는데 뭐 어쨌건 제가 오늘 마지막 무대를 맡게 된 만큼 여러분하고 조금 더 즐거운 시간 보내고요, 앞에 가수분들보다는 노래를 좀 많이 하고 가도록 하겠습니다. 시간들 괜찮으십니까? 감사합니다. 두 번째 곡 이어서 김희재 노래 중에 따라 따라와 라는 노래 한 곡 들려드리겠습니다. 감사합니다. 날 따라 따라와. 자, 여러분 함성 한번 준비하시고요, 큰 소리로 함성! 예쁜 척도 그만 너도 이미 모두 알고 있잖아. 그때 말을 원해 바로 오를 밤에 이젠 바로
있잖아. 그때 말과 날 바로 오늘 밤에 이제 우리 둘만의 시간걸. 우리 사랑 one more time 숨이 차올 때까지. 날 바라봐 너무 멀리서 또 밤새 춤추는 거야. 꼭 잡아봐 꼭 나만 바라봐 이 밤새도록 난 너를 사랑할 거야. 날 따라와. 감사합니다. 감사합니다. 제가 우리 여기 앞에 스님분들도 앉아 계시고 정말 많은 우리 고향 시민 여러분들도 와주셨고 한데 감히 드린 말씀은 아닙니다만 이제 숨 차서 댄스곡 못할 것 같습니다. 작년까지만 해도 스님 제가 어려가지고 댄스곡 2곡 해도 끄떡도 없었거든요. 근데 이제는 한 살 더 먹었다고 2곡 연달아 부르면 숨이 차요. 그래서 내년부터는 댄스곡을 좀 안 하려고 생각합니다. 에? 안 돼요? 제 맘이에요 여러분. 감사합니다. 여러분들께서 댄스곡 원하시면 뭐 그러면 그때까지 한번 불러보겠습니다. 감사합니다. 오늘 이 자리가요 BTN 라디오 울림과 함께하고 있습니다. 여러분 알고 계시죠? 아무쪼록 오늘 즐거운 시간 되시고요 행복한 시간 되시길 바라겠습니다. 다음 노래는요 김희재 노래 중에 요런 자리에 딱 어울리는 노래가 한 곡 있어요. 제목이 풍악이라는 노래가 있습니다. 여러분 제목이 뭐라고요? 제목이 뭐라고요? 맞습니다. 이 곡 여러분들께서 도와주셔야 하는 부분이 있습니다. 제가 오늘 공교롭게도 이 자리에 정말 많은 분들이 와주셨는데 김희재의 이 풍악을 알려주실 시범단이 와 있거든요. 여러분들께 소개해 올리도록 하겠습니다. 우리 주황색 봉 드신 분들 손 한번 들어보세요. 이분들이 이 노래를 스님 그거 빨간색인데요. 감사합니다. 스님께서 열심히 빨간색을 흔들고 우리 지원이 형 거를 막 흔들면서 같이 맞아주시는데 너무너무 감사합니다. 도와주실 분들이 오셨는데 이분들이 여러분들께서 이렇게 해주시면 된다라고 알려주실 거예요. 자 보여드리겠습니다. 쿵짜라짜짜짜 보셨습니까? 하실 수 있으시겠지요? 자, 손 한번 높이 들어보세요. 자, 팔을 흔들면서 헤이 외쳐주시면 됩니다. 연습해볼게요. 쿵짜라짜짜짜. 아유 감사합니다. 여기 앞에 우리 스님분들 너무 잘 해주셨는데 가운데 계신 분 안 해주시나요 스님? 너무 잘 보입니다. 함께 해주시겠습니까? 예, 같이 한번 해보겠습니다. 손 높이 다시 한번 들고. 좋습니다 좋습니다. 자 쿵짜라짜짜짜 하실 수 있으시겠죠? 이렇게 하시면 됩니다. 제 인이어에 마이크 소리 좀 많이 작거든요. 많이 올려주시면 좋을 것 같습니다. 풍악 들려드리겠습니다. 감사합니다. 자, 두 손은 박수. 사랑의 풍악을 울려라. 내 사랑 이들을 수 있게. 풍악 소리로 슬피 부른다. 내 맘도 따라 부르고. 쿵짜라짜짜 풍악을 울려라. 내 사랑을 전할 수 있게. 쿵짜라짜짜 풍악 소리가 내 맘을 아프게 해요. 살랑살랑 부는 바람도 내 맘을
가수가 요 정도 서 있으면 앵콜이 크게 나올 만도 한데 앵콜이 작은 것 같아가지고요. 아유 감사합니다. 앵콜입니까? 노래 하나 더 할까요? 아까는 많이 추우셨는데 지금 같이 노래 부르고 박수 치니까 좀 덜 추우시죠? 괜찮으시죠? 에? 덥다고요 갑자기? 역시 이렇게 음악이 좋은 거예요. 이렇게 좋은 분들과 야외에서 조금 날씨가 쌀쌀하긴 하지만 좋은 분들과 함께 하니까 이렇게 분위기가 후끈 또 달아오르는 것 같습니다. 그렇다면 여러분들께서 앵콜을 외쳐주신 관계로 마지막 노래 한 곡도 여러분들께 들려드리고 인사드리도록 하겠습니다. 에? 두 곡 하라고요? 에? 두 곡 하라고요? 저는 세상에 정말 많은 행사장을 가봤지만 이렇게 가수한테 대놓고 두 곡 부르라고 하는 행사장을 처음 봤습니다. 아니 여러분들 추우실까봐 저는 일찍 귀가시켜드리려고. 그리고 여기 앞에 우리 스님분들 오래 기다리셨는데 추우실까봐. 에? 스님께서 뭐라고 하시냐면 괜찮아 많이 해 라고 하시는데 괜찮으십니까? 그 스님분들 우리 봉은 어디서 나셨습니까? 주황색깔 봉은? 아 우리 희랑별이 주셨어요? 자 우리 희랑별 손 한번 들어보세요. 자 여러분 이분들이요 김희재를 너무나 아끼고 많이 사랑해주시는 희랑별이라는 팬클럽입니다. 이분들께 큰 박수 한 번만 부탁드리겠습니다. 아 감사합니다. 우리 스님분들 제일 크게 박수 쳐주셨어요. 우리 지원이 형 팬클럽 손 한번 들어보세요. 아니 이렇게 추운데 왜 안 가셨어요? 에? 지원이 형 아까 끝났잖아요. 끝나고 김희재 보려고 여러분 지원이 형 팬클럽에게도 큰 박수 한번 부탁드리겠습니다. 최고입니다. 감사합니다. 우리 가은 누나 팬클럽 다 가셨습니까? 안 가셨어요? 안 가셨어요? 아 우리 가은 누나랑은 제가 앞뒤로 공연을 참 많이 했었어요. 그래서 가은 누나가 항상 저한테 희재야 오늘 춥다 고생해 이러고 따뜻한 말을 해주면서 갔는데 우리 팬클럽도 역시 매너가 좋습니다. 은가은씨 팬클럽에게도 큰 박수 한번 부탁드리겠습니다. 이렇게 우리 가수들이 사이가 너무 좋아요. 그쵸 여러분? 앞으로도 사이좋게 잘 지내도록 하겠습니다. 여러분도 앞으로 모든 가수분들에게 많은 사랑 부탁드리겠습니다. 감사합니다. 날도 추운데 여러분 이제 몸을 좀 흔들면서 놀아볼까봐요. 괜찮으시겠습니까? 그러면 조심하시고 그 자리에서 한번 일어나 볼까요? 날도 추운데 박수 열심히 치시고 같이 한번 흔들고 놀아 보입시다. 돌리다 들려드리겠습니다. 자 머리 위로 박수. 너만 바라볼 때 벌써 옆에 있을 때 자 손 들고 돌려주세요. 돌리도 내 사랑 돌리도 감사합니다. 첫눈에 꿈 같다고 나 없이는 못 산다고 죽자 살자 매달린 요놈의 사랑아 당신 사랑 깊이를 차로 채보니 이토록 못내더라. 여러분 머리 위로 박수. 차례 바라볼 때 차례 너만 바라볼 때 차례 있을 때 차례 옆에 있을 때 한 번 가는 사랑은 다시 오지 않아. 후회
최고니 그리터도 오래더라. 여러분 머리 위로 박수요. 잘해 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 바라볼 때 잘해 너만 바라볼 때 잘해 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 있을까 잘해 옆에 있을게 한번더 사랑을 다시 오지 않아 후회될 이미 늦었어. 마지막 다 같이 손 들고 오늘부터 내 사랑 돌리고 오늘부터 내 사랑 돌리고 내 사랑 돌리고 돌려줘. 감사합니다. 자, 두 손을 흔들면서 외로운 가슴에 꽃씨를 뿌려요. 사랑이 싹틀 수 있게. 여러분 새벽에 지스리 꽃잎에 내릴 때부터 온통 나를 사로잡네요. 나는야 꽃잎에요 내 가슴에 영원히 날고 싶어라. 사랑에 취해 향기에 취해 내게 빠져버린 나를 꽃이는 남자. 자 놀아봅시다. 내 마른 가슴에 꽃길을 뿌려요. 사랑이 싹틀 수 있게. 하얗게 두 손을 들며 내 곁에 내릴 때부터 온통 나를 사로잡네요. 자 머리 위로 박수. 나는야 꽃잎에요 내 가슴에 영원히 날고 싶어라. 사랑에 취해 향기에 취해 내게 빠져버린 나를 꽃이는 남자. 여러분 같이 부르세요. 나는야 꽃잎에요 내 가슴에 영원히 날고 싶어라. 사랑에 취해 향기에 취해 내게 빠져버린 나를 꽃이는 남자. 여러분 건강하세요. 대구 문화축제 화이팅! 상진 스님과 많은 스님분들 감사드립니다. 감사.